रामानुजन मैथ्स विजेत स्थानिक कोरकोंड सरस्वती विद्यानिकेतन श्रीनिवास रामानुजन गणित पोटीलु गत रेंडु रोजुलुगा वक्रतम व्यास रचना मैथ्स पोटीलु निर्वहिंचारु। जातीय गणित दिनोत्सवं संदर्भंगा रामानुजन पुट्टिन रोजु संदर्भंगा केक कट चेसि करेस्पोंडेंट पेनकटी गंगाधर क्षेत्र मीदुगा गणित उपाध्यायुलु सिरि सत्कारं चेसि वारिकि अभिनंदनलु तेलियजेशारु। क्विज मरियु टैलेंट टेस्ट फलितालो विजेतलु पदव तरगति आर श्रीवल्ली के देवी नागसाई तोमिदव तरगति काकर बेबी निर्मला शेख सिरीशा गल्ला उस्मितारानी एमदव तरगति गुग्गिलं भार्गवी मुमामान नागशरण्या एडव तरगति अप्पिकोंडा पवन बत्ती जीएसटी आरव तरगति यज्जपरपु अखिल कुमार मुक्का लोकेश ऐदव तरगति गुल्लिंकाल कुंदन के जोष्णा नालगव तरगति तोटशिव माधवरपु स्वरूप मूडव तरगति याचरपु ज्ञानेश्वर गुल्लिनकाल हर्षिता रेंडव तरगति माता नव्य विशाल लावेट हेमा ओकटव तरगति सुंकर पावनी लक्ष्मी मैरेड लोहित अखिल विजेतलकु बहुमति प्रदान जरिगिंदि। National Mathematics Day. My respects to teachers and to everyone who are present over here. I am here to speak a few words about Srinivasa Ramanujan Iyengar on the occasion of Mathematics Day. Srinivasa Ramanujan Iyengar was one of the great mathematicians. He was born on 22nd December 1887 at Erode, Tamil Nadu, at the residential of his grandparents' house. His father was K. Srinivasa Iyengar. बेबी निर्मला she's going to give a speech. Baby Nirmala, respected director sir, teachers and all my dear friends, first of all I wish all of you a very happy mathematics day. I consider maths as a important tool of life. The motto of mathematics is to ensure all the people to the importance of maths in life. To pay a tribute to Srinivasa Ramanujan, 22nd December is celebrated as National Mathematics Day. He was born in a middle class family to Srinivas Iyengar and a Komara Tammal. Infinite series, continuous fractions and algebraic mistakes etc. Some of his contributions named India. Srivalli. Fellow of the Royal Society. He was considered as Prince of Mathematics in India. He was died on 26 April 1920. We celebrate Mathematics Day from 2012 on the birthday of Ramanujan. It was announced by the former Prime Minister of India, Mr. Manmohan Singh. Thank you for giving me this opportunity. శ్రీవల్లికి మ్యాథ్స్ సార్ మంచి గిఫ్ట్ తెచ్చారు. హీ విల్ బి ప్రజెంటింగ్ టు ది శ్రీవల్లి. సార్ ఎలా చిన్న రామానుజన్ బర్త్డే సందర్భంగా మా సరస్వతి విద్యానికేతన్లో ప్రైజెస్ టాలెంట్ టెస్ట్ కండక్ట్ చేసి గ్యాస్ రేసింగ్ పోటీలు అలాగే
డిబేట్ కాంపిటీషన్స్ కండక్ట్ చేయడం జరిగింది. అలాగే మ్యాథ్స్ స్పీచెస్ మ్యాథ్స్ టాలెంట్ టెస్ట్ కూడా కండక్ట్ చేయడం జరిగింది. ఈ సందర్భంగా మా విద్యార్థిని విద్యార్థులకు మ్యాథ్స్ మీద ఇంట్రెస్ట్ కల్పించడం, మ్యాథ్స్ మీద ఒక ప్రత్యేక శ్రద్ధ తీసుకునేలాగా మోటివేట్ చేయడం, ఈ రామానుజన్ పుట్టినరోజు సందర్భంగా మ్యాథ్స్ కాంపిటీషన్స్ కండక్ట్ చేస్తూ మ్యాథ్స్ మీద ఇండైరెక్ట్గా మ్యాథ్స్ పిల్లల్లో ఒక ఇంట్రెస్ట్ని క్రియేట్ చేయాలనే ఉద్దేశంతో మ్యాథ్స్ మీద మంచి నాలెడ్జ్ ఇంప్రూవ్ అయ్యే విధంగా మా విద్యార్థిని విద్యార్థుల్ని తయారు చేయడానికి మా ఉపాధ్యాయ బృందం అందరం కూడా కృషి చేస్తున్నాం. అందరం కూడా మ్యాథ్స్ మీద ఎప్పుడైనా ఉన్నటువంటి కాంపిటేటివ్ పీరియడ్లో మెయిన్ రోల్ మ్యాథమెటిక్స్దే ఉండడం వల్ల ఎంతో అవసరం ఉంది. మ్యాథ్స్ మీద పిల్లల్లో ఇంట్రెస్ట్ని కల్పించి ఇంకా అభివృద్ధి చేయాలనే ఉద్దేశంతో ఈ యొక్క ప్రోగ్రాంలు కండక్ట్ చేస్తూ మా విద్యార్థులు విద్యార్థులని తీర్చిదిద్దుతున్నాం. ఈ సందర్భంగా విజేతలైనటువంటి విద్యార్థులందరికీ కూడా శుభాకాంక్షలు తెలియజేస్తున్నాను. శ్రీనివాస రామానుజన్ గారి పుట్టినరోజు సందర్భంగా మా కరస్పాండెంట్ పెనకటి గంగాధరరావు గారు అందరికీ కూడా విజేతలందరికీ బహుమతులు అందించారు. దానికి నాకు ఎంతో ఆనందంగా ఉంది. అలాగే మా మ్యాథ్స్ మా సరస్వతి విద్యానికేతన్లో మ్యాథ్స్ అనే మ్యాథ్స్కి ఫిజిక్స్కి ఎక్కువ ప్రాముఖ్యత ఇస్తారు. అలాగే మ్యాథ్స్లో మ్యాథ్స్ సార్ కూడా టూ మెథడ్స్లో క్లాసులు చెప్తారు. అర్థమవకపోతే ఎన్నిసార్లు అయినా చెప్పడానికి రెడీగా ఉంటారు. మేమందరం కూడా మ్యాథ్స్ అందరికీ ఇంట్రెస్ట్ కలిగే విధంగా చెప్తారు. అలాగే ఐఐటి ఫౌండేషన్ 6th క్లాస్ నుండి తీసుకొస్తున్నారు. ఎందుకంటే ఫర్దర్గా ఇంటర్మీడియట్కి యూస్ఫుల్ అయ్యే విధంగా. థ్యాంక్ యూ. మ్యాథ్స్ డే కాబట్టి సందర్భంగా మా స్కూల్లో మ్యాథ్స్ ఛాలెంజెస్ కండక్ట్ చేశారు. అందులో విజేతలకు బహుమతులు ఇచ్చారు. అందులో మాకు రావడం మాకు ఎంతో ఆనందంగా ఉంది. మా స్కూల్లో అయితే మ్యాథ్స్కి ఫిజిక్స్కి ఎటువంటి లోటు ఉండదు. అలాగే నేను మా సార్కి రాజమండ్రిలో కూడా ఒక బ్రాంచ్ ఉంది. అందులో కూడా ఐఐటి ఫౌండేషన్ జరుగుతుంది. అక్కడ కానీ ఇక్కడ కానీ మ్యాథ్స్ కానీ ఫిజిక్స్ కానీ అసలు ఏమీ లోటు రాదు. మాకు టీచర్స్ కూడా చాలా ఎక్స్ప్లెయిన్ అయ్యి బాగా అర్థమయ్యేలా చెప్తారు. మేము మా డైరెక్టర్ సార్కి మాకు ఎవరన్నా ఏదన్నా టీచర్ అర్థం కాలేదు అని చెప్తే ఆయన వెంటనే యాక్షన్ తీసుకోవడానికి కూడా